죽디 말라 전설이 된 후에 죽도록 위대한 주차주국의 번영을 위하여 여기가 요충지다 이 지역 사람들의 오전통선을 거의 모두 파악할 수 있다 최정예 스파이인 내 남파인무는 아 동구야 달동네 슈퍼집 바보 아 동구야 동구? 새로 바보도 쓰는 친구가 말이야 그 딴 사람이야? 내린 남조선 나 새끼들에게 진정한 인민의 락을 보여주겠어 처음 몰랐으니까 두린생 나는 곧 역사를 이룩하고 갈 테니까 너무너무 바보인구나 잘 수련하라 당해선 날 잊어버린 건 아니겠죠 윗대가리들은 말이야 원래 우릴 다 안 믿어 고향 떠난 연어가 불안한 거디 연어들을 불러올리라 남파인무 아무런 실수가 없다고 생각하시오 방동구 아니 월류아 흉림과 두려우십니까 당에서 오마리만 잘 살펴준다면 목숨 따윈 얼마든지 내놓겠소 난 나 혼자 퍼나게 즐기다 가면 그만이거든 운명 why? 놔 across 그리고 유험한 독점 웃음 두려우 экспер ugi